chapter 11. Ἔστιν δὲ πίστις ἐλπιζόμενον ὑπόστασις, πραγμάτων ἐλέγχως οὐ βλεπόμενον. Ἐν ταύτῃ γὰρ ἐμαρτυρήθησαν οἱ πρεσβύτεροι. Πίστει νοούμεν κατηρτισθαὶ τοὺς αἰῶνας ῥήματι Θεοῦ, εἰς τὸ μὴ ἐκ φαινομένων τὰ βλεπόμενα γεγόνεναι. Πίστει πλέονα θυσίαν Ἀβὴλ παρὰ Κἀΐν προσῆνιγκεν τῷ Θεῷ, δι᾽ ἧς ἐμαρτυρήθη εἶναι δικαίως μαρτυροῦντος ἐπὶ τοῖς δώροις αὐτοῦ τοῦ Θεοῦ, καὶ δι᾽ αὐτῆς ἀποθανὼν ἐπιλαλεῖται. Πίστει Ἐνὼκ μετετέθη τοῦ μὴ ἰδεῖν θάνατον, καὶ οὐκ γυρισκέτω, διότι μετεθήκεν αὐτὸν ὁ Θεός. Πρὸ γὰρ τῆς μεταθέσεως αὐτοῦ μεμαρτυρεῖται εὐηρεστηθῆναι τῷ Θεῷ. Χωρίς δὲ πίστεως ἀδύνατον εὐαρεστῆσαι, πιστεύσαι γὰρ δὲ τὸν προσηρχόμενον τῷ Θεῷ ὅτι ἔστιν καὶ τοῖς ἐκζητοῦσιν αὐτὸν μισθαποδότης γίνεται. Πίστει χρηματισθεὶς Νωὲ περὶ τῶν μηδεπῶ βλεπόμενων εὐλαβηθεὶς κατεσκηύασιν κιβῶτον, εἰς σωτηρίαν τοῦ οἴκου αὐτοῦ, δι᾽ ἧς κατεκρίνειν τὸν κόσμον, καὶ τῆς κατὰ πίστιν δικαιοσύνης ἐγένετο κληρονομός. Πίστει καλούμενος Ἀβραὰμ ὑπηκούσην ἐξῆλθεν εἰς τὸν τόπον ὃν ἠμέλειν λαμβανεῖν εἰς κληρονομίαν, καὶ ἐξῆλθεν μὴ ἐπιστάμενος ποῦ ἔρχεται. Πίστει παροχῆσεν εἰς τὴν γῆν τῆς ἐπαγγελίας ὡς ἀλλοτρίαν ἐν σκηνοῖς κατοικήσας μετὰ Ἰσαὰκ καὶ Ἰακὼβ τῶν συγκληρονομῶν τῆς ἐπαγγελίας τῆς αὐτῆς. Ἐξεδέκετο γὰρ τὴν τοὺς θεμέλιους ἔχουσαν πόλιν, ἧς τεχνίτης καὶ δημιοῦργος ὁ Θεός. Πίστει καὶ αὐτὴ Σαρρὰ δύναμιν εἰς καταβολὴν σπέρματος ἐλάβεν καὶ παρὰ χείρων ἡλικίας ἐτέκειν ἐπὶ πίστον ἡγησάτω τὸ ἐπαγγειλάμενον. Διὸ καὶ ἀφ᾽ ἑνὸς ἐγεννήθησαν καὶ ταῦτα νενεκρόμενοι, καθὼς τὰ ἄστρα τοῦ οὐρανοῦ τῷ πλήθει καὶ ὡς ἡ ἄμμος ἡ παρὰ τὸ κῆλος τῆς θαλάσσης ἡ ἀναρίθμητος. Κατὰ πίστιν ἀπέθανον οὗτοι πάντες, μὴ λαβόντες τὰς ἐπαγγελίας, ἀλλὰ πορόθεν αὐτὰς ἰδόντες, καὶ ἀσπασάμενοι καὶ ὁμολογήσαντες ὅτι ξένοι καὶ παρεπιδήμοι εἶσιν ἐπὶ τῆς γῆς. Οἱ γὰρ τοιαῦτα λέγοντες ἐμφανίζουσιν ὅτι πατρίδα ἐπιζητοῦσιν. Καὶ εἰ μὲν ἐκείνης ἐμνημονεύων ἀφ᾽ ἧς ἐξῆλθον, εἶκον ἂν χείρων ἀνακάμψαι. Νῦν δὲ κριτῶνος ὀρεγόνται, τοῦτ᾽ ἐστιν ἐπουράνιου, διὰ οὐκ ἐπαισκύνεται αὐτοὺς ὁ Θεός, Θεὸς ἐπικαλέσθαι αὐτῶν, ἑτοιμάσιν γὰρ αὐτοῖς πόλιν. Πίστει προσενενόχεν Ἀβραὰμ τὸν Ἰσαὰκ πειραζόμενος καὶ τὸν μονογενῆ προσεφέρειν, ᾧ τὰς ἐπαγγελίας ἀναδεξάμενος, πρὸς ὃν ἐλαλήθη ὅτι ἐν Ἰσαὰκ κληθήσεται σοὶ σπέρμα. Λογισάμενος ὅτι καὶ ἐκ νεκρῶν ἐγείρειν δύνατος ὁ Θεός, ὅθεν αὐτὸν καὶ ἐν παραβολῇ ἐκομίσατο. Πισταὶ περὶ μελλοντὸν εὐλογήσεν Ἰσαὰκ τὸν Ἰακὼβ καὶ τὸν Ἡσαῦ. Πισταὶ Ἰακὼβ ἀποθνησκὼν ἑκαστὸν τῶν υἱῶν Ἰωσὴφ εὐλόγησεν καὶ προσηκούνησεν ἐπὶ τὸ ἄκρον τῆς ῥάβδου αὐτοῦ. Πισταὶ Ἰωσὴφ τελειουτών περὶ τῆς ἐξοδοῦ τῶν υἱῶν Ἰσραὴλ ἐμνημονεῦσεν καὶ περὶ τῶν ὀστείων αὐτοῦ ἐνετείλατο. Πισταὶ Μωύσης γεννηθεὶς ἐκρούβει τριμήνων ὑπὸ τῶν πατερῶν αὐτοῦ, διότι εἶδον ἀστείον τὸ παιδίον καὶ οὐκ ἐφοβήθησαν τὸ διατάγμα τοῦ βασιλέως. Πισταὶ Μωύσης μέγας γενόμενος ἐρνήσατο λεγεσθαὶ υἱὸς θυγάτρος Φαραώ, μᾶλλον ἑλωμένος σοὺγ κακουχέσθαι τῷ λαῷ τοῦ Θεοῦ, ἡ προσκαίρον ἐκεῖν ἁμαρτίας ἀπολαῦσεν. Μείζονα πλοῦτον ἡγησάμενος τῶν Αἰγύπτου θησαύρων, τὸν ὀνειδισμὸν τοῦ Χριστοῦ ἀπεβλέπειν γὰρ εἰς τὴν μισθαποδοσίαν. Πισταὶ καταλείπειν Αἰγύπτον μὴ φοβήθης τὸν θυμὸν τοῦ βασιλέως, τὸν γὰρ ἀοράτων ὡς ὁρῶν ἐκαρτωρήσειν. Πισταὶ πεποιήκεν τὸ Πάσχα καὶ τὴν προσκούσιν τοῦ αἵματος, ἵνα μὴ ὁ ὀλοθρεύων τὰ πρωτότοκα θιγῇ αὐτόν. Πισταὶ διεβήσαν τὴν ἐρυθρὰν θάλασσαν, ὡς διὰ ξήρας εἰς πήραν λαβόντες οἱ Αἰγύπτιοι κατεποθήσαν. Πισταὶ τὰ τείχη Ἱεριχὼ ἐπέσεν κουκλωθέντα ἐπὶ ἑπτὰ ἡμέρας. Πισταὶ Ῥαὰβ ἡ πόρνη οὐ συναπολέτω τοῖς ἀπειθήσασιν, δεξάμενη τοὺς κατασκοποὺς μετ᾽ εἰρήνης. Καὶ τί ἔτι λέγω; Ἐπιλείψει γάρ με διηγούμενον ὁ χρόνος περὶ Γεδεών, Βάρακ τε καὶ Σάμψων καὶ Ἰεφθαὲ, Δαυῒδ τε καὶ Σαμουὴλ καὶ τῶν προφητῶν, οܝ διὰ πίστεως κατηγωνήσαντο βασιλείας, ἐργασάντο δικαιοσύνην, ἐπετύχον ἐπαγγελιῶν, ἐφράξαν στόματα λεοντῶν, ἐσβέσαν δύναμιν πύρος, ἐφύγαν στόματα μαχαίρας, ἐνεδυναμωθήσαν ἀπὸ ἀσθενείας, ἐγεννήθησαν ἰσκύροι ἐν πολέμῳ, παρέμβολος ἐκλίναν ἀλλότριον. Ἐλάβον γυναῖκες ἐξ ἀναστάσεως τοὺς νεκροὺς αὐτῶν, ἄλλοι δὲ ἐτυμπανισθήσαν οὐ προσδεξάμενοι τὴν ἀπολύτρωσιν, ἵνα κριτῶνος ἀναστάσεως τύχωσιν. Ἕτεροι δὲ ἔμπαιγμὸν καὶ μαστιγῶν πήραν, ἐλάβον ἔτι δὲ δεσμὸν καὶ φυλάξεις. Ἐληθασθήσαν, ἐπρησθήσαν, ἐπειρασθήσαν ἐν φονῷ, μαχαίρας ἀπεθάνων περιῆλθον ἐν μηλώταις, ἐν αἰγείοις δερμάσιν, ὑστερούμενοι, θλιβόμενοι, κακουχούμενοι, ὧν οὐκ ἦν ἄξιος ὁ κόσμος, ἐν ὁριμίαις πλανώμενοι καὶ ὀρέσιν καὶ σπηλαίοις καὶ ταῖς ὀπαῖς τῆς γῆς. Καὶ οὗτοι πάντες μαρτυρηθέντες διὰ τῆς πίστεως οὐκ ἐκόμισάντο τὴν ἐπαγγελίαν. Τοῦ Θεοῦ περὶ ἡμῶν κρίτων τι προβλεψάμενοι, Ἵνα μὴ κόρης ἡμῶν τελειωθῶσιν.